필라테스 강사 관리템. 저는 혈당과 체지방 관리를 중요시하는데요. 하루 엔진 슬림당 케어로 관리하고 있어요. 혈당 케어, 체지방 감소, 유산균, 멀티비타민까지 한 번에. PTP 타입으로 안정성이 높고 출근할 때 가방에 넣어 다니기도 좋아요. 평소에 탄수화물 러버인 저한테는 딱이에요. 하루에 한 번 식사 후에 꼭 챙겨 먹어주고 있어요. 하루 엔진 슬림당 케어. 하루 한 장으로 건강관리 함께해요.